భద్రాద్రి కొత్తగూడెం జిల్లా అశ్వరావుపేట నియోజకవర్గ వ్యాప్తంగా భారీ వర్షం కురిసింది. రాత్రి నుంచి కూడా 107 మిల్లీమీటర్ల వర్షం అయితే కురిసింది. ఇక ఎడతెరిపి లేని వర్షంతో లోతట్టు ప్రాంతాలన్నీ కూడా జలమయమయ్యాయి. రోడ్లపైన నీరు వరదలాగా ప్రవహించింది. డ్రైనేజీ వ్యవస్థ సరిగ్గా లేని ప్రాంతాల్లో వర్షపు నీరు రోడ్లను ముంచెత్తింది. ఇక 3 అడుగుల ఎత్తులో ఇళ్లలోకి వర్షపు నీరైతే చేరింది. దీంతో ప్రజలు తీవ్ర ఇబ్బందులు పడ్డారు. వేసవి అనంతరం వర్షాలు లేక అల్లాడుతున్న రైతాంగానికి మాత్రం ఈ వర్షం ఆనందాన్నిచ్చింది.